오늘은 세계에서 가장 작은 나라를 알아봅니다. 12몰타. 면적 316제곱킬로미터. 인구 약 51만 명. 9위 몰디브. 면적 298제곱킬로미터. 인구 약 54만 명. 8위 세인트 키츠 네비스. 면적 261제곱킬로미터. 인구 약 5만 3천 명. 7위 마셜제도. 면적 181제곱킬로미터. 인구 약 5만 9천 명. 6위 리히텐슈타인. 면적 160제곱킬로미터. 인구 약 3만 9천 명. 5위 산마리노. 면적 61제곱킬로미터. 인구 약 3만 4천 명. 4위 투발루. 면적 26제곱킬로미터. 인구 약 1만 1천 명. 3위 나우루. 면적 21제곱킬로미터. 인구 약 1만 1천 명. 2위 모나코. 면적 2.02제곱킬로미터. 인구 약 3만 9천 명. 1위 바티칸 시국. 면적 0.44제곱킬로미터. 인구 약 900명. 감사합니다.